นะเจ้า ก็ขอหื้อสุขสันต์แต๊เนาะ เพราะว่าอยากจะเล่าเรื่องหรือนำเรื่องดีๆ เนาะ ข้าเจ้าจะเป๋นผู้ถ่ายทอด โดยก๋านนำเรื่องดีเรื่องตี้ท่านสามารถนำไปประยุกต์ใจ๊ได้ แต่เนาะ ปรับปรุงประยุกต์เนาะ เล็กน้อยนะ แล้วก็เอาไปใจ๊ได้ แล้วเป๋นจาใด และเกิดก๋านเปลี่ยนแปลงกับลูกหลานตันเต้านะเจ้าเนาะ ข้าเจ้าขอบคุณไปตัง สวท. ลำปาง โดยเฉพาะท่าน ผอ. เดือน อินตะ นะเจ้า ตี้เล็งเห็นความสำคัญของเรื่องครอบครัว เรื่องของ เรื่องเล็กๆ ที่สำคัญยิ่งเนี่ยนะเจ้า นอกจากนั้นข้าเจ้าก็ขอขอบคุณไปตังศูนย์เรียนรู้เพื่อครอบครัวเข้มแข็งจังหวัดลำปางนะเจ้า ซึ่งเฮาก็มีท่านอาจารย์พันศักดิ์ คำแก้วนะเจ้า เป๋นประธานศูนย์อยู่ แล้วต๋อนนี้ก็เดินงาน หมายความว่าอายุนี่บ่ได้เป๋นเพียงตั๋วเลขเลยนะเจ้า อาจารย์นี่เป๋นปี้ข้าเจ้าแถมซ้ำนะเจ้า แต่ท่านบ่หยุดตี้จะเยียะก๋าน เพราะว่าหยัง เพราะเห็นว่าหยุดบ่ได้ ละอ่อนใหญ่ขึ้นตึงวันอี้นะเจ้า เพราะฉะนั้นเรื่องราวของก๋านทำหื้อครอบครัวเข้มแข็งในทุกๆ ด้าน บ่ว่าจะด้านเศรษฐกิจสังคมนะเจ้า แล้วก็เรื่องพลานามัยเนี่ย ท่านจะนำเรื่องนี้ไปสู่ชุมชนนะเจ้า แล้วก็ทำหื้อศูนย์เรียนรู้เพื่อครอบครัวเข้มแข็งของเฮาเนี่ย เป๋น ต้องบอกว่าเป๋นจังหวัดต้นแบบนะเจ้า ใน 10 ตำบลต้นแบบของลำปางเนี่ย มันมีผลงาน แล้วก็เป๋นผลงานตี้ประจักษ์นะเจ้า จ๋นกระทั่ง สสส. นะคะ เห็นความสำคัญ แล้วก็เลือกลำปางแน่ หื้อเป๋นจังหวัดต้นแบบ หรือว่าเป๋นแซนด์บ็อกซ์อี้นะ แปลว่าหยังนี่ แปลว่าเป๋นตี้ทดลองนะ จะทำอะหยังเรื่องดีๆ หื้อเป๋น สุมาเจ้า หื้อเป๋นต้นแบบสำหรับนำไปใจ๊ จังหวัดอื่นนำไปใจ๊ได้ เปิ้นก็มาลองเอาตี้ลำปางนะเจ้า 10 ตำบลต้นแบบ ข้าเจ้าก็รายงานท่านไปแล้วหลายเตื้อหลายหนเนาะ ก็อยากจะบอกว่า เอ๊ะ นี่หยังเถิง 10 ตำบล เฮามีจะเป๋นตั้งเป๋นร้อยนะเจ้า ก็เพราะว่าตำบลเหล่านี้เปิ้นสมัครใจ๋เจ้า ทั้งประชาชนในชุมชน แล้วก็ต้องบอกว่าตัง อบต. ก็ดีนะเจ้า แล้วก็ตังเทศบาลตำบลก็ดีนะเจ้า เปิ้นสนใจ๋เจ้า เปิ้นอยากจะพัฒนาคนด้วยนะเจ้า ก็ติดต่อมาเนาะ ติดต่อมาแล้วเดี๋ยวนี้เป๋นเรื่องยาวเลยเจ้า พัฒนาไปเรื่อยๆ ในหลายๆ ด้านนะเจ้า ก็ข้าเจ้าก็ดีใจ๋ว่าทำซ้ำๆ ทำบ่อยๆ จ๋นกระทั่งเกิด เปิ้นฮ้องว่าหยัง ผู้ ต้องบอกว่า facilitator เอ๊ะ เลย อู้กำฝรั่งให้หน่อยสุมานะเจ้า คุณเอื้อเนาะ เฮาต้องบอกวิทยากรกระบวนการเกิดขึ้นในต้นแบบเหล่านั้นนะเจ้า แล้วเปิ้นเยียะหยังนี่ วิทยากรกระบวนการ ถ้าบ่มีคนเหล่านี้ จะมีคนนำหื้อเกิดก๋านเปลี่ยนแปลงได้จาใดนะเจ้า บ่ใจ้หมู่เฮาไปนะเจ้า ไปสร้างเอาในตำบลต้นแบบ ปี้ๆ น้องๆ เจ้า ตั้งหลายหมู่หลายเหล่าเนาะ ตี้มาเป๋นวิทยากรกระบวนการนี่นะเจ้า มีตึง อสม. เนาะ มีตึงคุณครู มีผู้ดูแลศูนย์เด็กเล็กนะเจ้า มีหลากหลาย หลากหลายอาชีพนะเจ้า มาฮ่วมกั๋นแล้วก็เฮียนฮู้นะเจ้า เฮียนฮู้ตี้จะเป๋นวิทยากร แล้วก็ไปสร้างความฮู้เนี่ยหื้อกับผู้ปกครองนะเจ้า ถ้าเป๋นครูศูนย์เด็กเล็กก็ไปสร้างความฮู้นี้หื้อกับละอ่อนนะ ละเด็กละอ่อนตี้ศูนย์อี้นะเจ้า และเยียะใด มันก็เกิดก๋านเปลี่ยนแปลงตี้ดีขึ้นแน่นอน นี่คือจุดนึ่งตี้ศูนย์เรียนรู้ครอบครัวเข้มแข็งนะเจ้า ภาคภูมิใจ๋ ตี้ว่าเฮาได้สร้างคน ฮ่วมกั๋นสร้างคนเนาะ พ่องก็แป๋งไปเต๊อะเนาะ สร้างถนนหนตาง สะพานอี้นะ อันนี้ก็ทำ อันนี้ทำฮาร์ดแวร์นะ ทำบางอย่างตี้มันเป๋นสิ่งก่อสร้างเนาะ เป๋นความสะดวกสบายของชีวิตมนุษย์เนาะ แต่ในขณะเดียวกั๋น ศูนย์เรียนรู้ครอบครัวเข้มแข็ง ก็สร้างคนเจ้า แล้วสร้างคน เฮายึดหลักเลยนะเจ้า ต้องสร้างต๋อนเปิ้นยังน้อย ยังน้อยอยู่เนี่ยเหมือนไม้ ไม้แก่เนาะ ไม้อ่อนดัดยาก เออ ไม้อ่อน ว่าบ่ถูก บ่ทิ่ม เดี๋ยวก่อนนะ ไม้อ่อนดัดง่ายเนาะ ไม้แก่ดัดยาก ดัดไม่ได้เลย บางทีหัก นะเจ้า เพราะฉะนั้น เพราะกำเนี่ย กำกล่าวของคนไทยน่ะเจ้า ตี้มีมาเนิ่นนานเนาะ เป๋นกำตี้กล่าวกั๋น แล้วมันก็แต๊จริงในเรื่องของตางฝรั่งเปิ้นว่านะเจ้า เปิ้นค้นคว้าเลยเจ้า เป๋นงานวิจัยเลยนะ ข้าเจ้าบ่ได้ว่าเอาคนเดียว ขออ้างเถิงมหาวิทยาลัยฮาร์วาร์ดนะเจ้า ตี้เปิ้นทำกราฟเลยนะคะ แสดงเถิงพัฒนาการของมนุษย์ สมองของมนุษย์ เปิ้นปบว่าช่วง 3 ขวบเถิง 6 ขวบโดยประมาณบวกลบนะเจ้า เป๋นช่วงสุดยอด เป๋นช่วงหน้าต่างแห่งโอกาสของมนุษย์ หรือเปิ้นฮ้องว่าช่วงทองของมนุษย์นะเจ้า มันทองจาใด มันมีก้าหยังปะล้ำปะเหลือ มันมีก้าเจ้า เพราะเปิ้นปบนะเจ้า จากก๋านวิจัยและทำก๋านทดลอง เปิ้นปบว่า ช่วงเนี่ยเจ้า 3 ขวบเถิง 6 ขวบเนี่ย สมองของละอ่อน สมองของมนุษย์นะเจ้า จะสามารถพัฒนา จะมีประสิทธิภาพ มีศักยภาพตี้สามารถพัฒนาได้อย่างดียิ่งนะเจ้า เปิ้นใจ๊กำว่าอัตราเร่งนะเจ้า มันเร่ง อย่างเฮาขับรถเนี่ยก่ะ ถ้าอัตราเร่งดี มันก็ปื๊ดนี่เนาะ ปุ้งไปตังหน้าเลย นี่ก็เหมือนกั๋นเจ้า อันนี้เป๋นมนุษย์ บ่ใจ้รถนะเจ้า จากก๋านทดลองพบว่าช่วงเวลาเนี่ย ถ้าเฮาพัฒนา เฮาฝึกนะเจ้า เฮาฝึกนะเจ้า ดีๆ ละอ่อนคนนั้นน่ะ จะได้ฮับนะคะ สิ่งดีๆ แล้วก็บันทึกเข้าไว้ในสมองนะเจ้า แล้วก็เป๋นฐานทุนนะเจ้า ตี้หื้อทำหื้อเปิ้นมีความสามารถ ความสามารถนั้นบ่หนีเลยเจ้า หกเรื่องนี้ คือคิดเป๋น ทำเป๋นนะ เรียนรู้เป๋น แก้ปัญหาเป๋น อยู่กับผู้อื่นเป๋น และมีความสุขเป๋น โอ้โห ทั้งหมดตี้ข้าเจ้าว่ามานี่ คือสิ่งตี้เฮาปรารถนาหื้อเกิดขึ้นกับลูกเฮาเนาะ หื้อกับหลานเฮา แม่นก่อเจ้า ถ้าเขามีคุณสมบัติ ถ้าเขาสามารถตี้จะอยู่กับใผได้เนาะ มีความสุขได้นะคะ แล้วเกิดอะหยังขึ้น คิดได้เนาะ แก้ได้ แล้วก็เฮียนฮู้ตลอดเวลา รับรองมีความสุขแน่ แม้ว่าโลกมันจะเปลี่ยนไป ขนาดตี้ฮ้องว่าโลกยุคต่อไปเนี่ยจะเป๋นโลกตี้เปิ้นเปรียบอย่างกับว่าเป๋นพายุไม่หยุดหมุนนี่นะจ๊ะ คือแปลว่ามันเปลี่ยนแปลง มันมีพลัง มันสนั่นปั่นปื้น ข้าเจ้าอยากจะว่าจะนี่เนี่ย มันสนั่นปั่นปื้น มันเปลี่ยนแปลงอย่างไวขนาด แล้วก็เยียะๆ อยู่ อ้าว ผกผันเป๋นอีกอย่างอี้นะเจ้า แล้วมันเป๋นเรื่อง มันเป๋นโลกของความบ่แน่นอนเจ้า เนาะ อันตี้ว่าบ่แน่นอน ยกตั๋วอย่างนะเจ้า แต่ก่อนข้าเจ้าบ่กล้ากิ๋นไข่เนาะ อันกิ๋นแล้วกั๋วคอเลสเตอรอลสูงอี้เนาะ เดี๋ยวก็จะไปมีผลกับสุขภาพเนาะ เดี๋ยวก็จะเป๋นความดัน เดี๋ยวก็ยัง เอ้า ประกาศออกมาใหม่แหม บอกว่าต้องกิ๋นไข่นะ อย่างน้อยเนี่ยต้องบ่น้อยกว่าสามฟองเถิงห้าฟอง ทำโม จะเอาอะหยังแน่ในโลกนี่เนาะ ข้าเจ้าก็บอกบ่เป๋นหยัง เมื่อมันบ่แน่นอน เฮาก็ต้องสามารถอยู่กับมันได้ แล้วสิ่งตี้เฮาสามารถนั่น คือสมองเจ้า ข้าเจ้าก็เลยมานั่งอู้เนาะ เรื่องสมองนะ กับปี้น้องนะเจ้า กับต้านผู้ฟังนะเจ้า ซึ่งก็เจื้อถือได้นะเจ้า เพราะข้าเจ้าบ่ได้กึ๊ดเอาคนเดียว ข้าเจ้าได้นำเรื่องราวจากสถาบันรักลูก Learning Group นะเจ้า ซึ่งเปิ้นประมวลความฮู้ทั้งจากมหาวิทยาลัยต่างๆ นะเจ้า มหิดลเป๋นต้นเก๊าเลยเจ้า เพราะหยังเปิ้นมีอาจ๋ารย์ตี้ไปเฮียนเรื่องสมองนี่มาโดยเฉพาะ แล้วก็มาคบคิดนะเจ้า ว่า โอ้ มันแต๊นะ อย่างตี้ด็อกเตอร์ฝรั่งเปิ้นว่าเลยว่า ทุกสิ่งทุกอย่างขึ้นกับสมองของเรา กำตึกเลยเจ้า คนตี้กล่าวกำเนี่ย ได้ฮับรางวัล Nobel Prize นะคะ เป๋นรางวัลตี้หนึ่งยอดเยี่ยม ตี้คนตี้เฮียนมานะเจ้า ในสาขาต่างๆ แพทย์ พยาบาล วิทยาศาสตร์นะเจ้า เปิ้น โอ้โห เป๋นรางวัลสุดยอดของคนตี้มีความสามารถตางนี้ เปิ้นเถิงกล่าวว่า เถิงกล่าวกำเหล่านี้ไว้หื้อหมู่เฮาได้ยึดถือนะเจ้าเนาะ ว่า it's all about our brain นี่นะ มันคือทุกสิ่งทุกอย่างมันขึ้นกับอ่องออเฮานี่ กึ๊ดดีก็ได้ดี กึ๊ดบ่ดีก็เสียหายเลย อี้นะเจ้า อย่างตี้เล่ามาโดยตลอดเนาะ แล้วข้าเจ้าก็ยังเอาเรื่องราวเนาะ ของก๋านอันเป๋นเรื่องราวหนังสือฝรั่งเนาะ ตี้เปิ้นแป๋มาว่าจะเลี้ยงลูกจาใด หื้อเขาเนี่ยมีตั๋วต๋นตี้ดีเนาะ ถ้าอู้กำว่าตั๋วต๋นนี่อาจจะต้องกึ๊ดอีกหลายซับหลายซ้อน เอากำง่ายๆ มีนิสัยดี ถ้าว่าอย่างอี้ตึงเข้าใจ๋ละ เอ้ยเนาะ เข้าใจ๋บ่เข้าใจ๋ ปี้น้องตี้อยู่ตางบ้าน ส่งข่าวข้าเจ้าเน่อ ข้าเจ้าจะได้เป๋นผู้ถ่ายทอดตี้ดีนะเจ้า โทรเข้ามาว่าบ่เข้าใจ๋ตรงหั้นเนาะ อยากฮ่วมอธิบายตรงนี้เองนะเจ้า โทรศัพท์ยังใจ๊ได้อยู่ก่อเจ้า โทรเข้ามาได้เนาะ 054 224 556 นะเจ้า ต้องรบกวนคุณอาทิตย์ วรรณวารีของเฮานะเจ้า เปิ้นคุมเครื่องมืออยู่นะเจ้า ต้านโทรเข้ามาตะอั้นน่ะ เฮาสามารถอู้กั๋นได้นะเจ้า 054 224 556 เนาะ รายก๋านนี้เฮาสื่อสองตาง เฮามีหยังเฮาก็อู้กั๋นได้ ง่ายๆ เปิ้นมีสภากาแฟน่ะ เฮาบ่ต้องเป๋นสภา เฮาฮ้องว่าเฮามานั่งโซะกั๋นเนาะ เรื่องเลี้ยงลูกเนี่ย ตี้จริงข้าเจ้าบ่ใจ้อยากเอาจากหนังสืออย่างเดียวน่ะเจ้า บ่ใจ้อยากมาสื่อสารอย่างเดียว ข้าเจ้าอยากฟังของแต๊เนาะ ของแต๊หมายความว่า เพื่อผู้ฟังตี้อยู่ตางบ้าน โดยเฉพาะป้อเฒ่าแม่เฒ่าเนี่ย ตี้เลี้ยงลูกเลี้ยงหลานได้ดี เป๋นคุณหมอ เป๋นคุณครู เป๋นคุณพยาบาลเนี่ย เล่าหื้อฟังจิมเนาะ ต้านเลี้ยงลูกจาใดเนาะ ต้านมีวิธีก๋านจาใด เฮามาแลกเปลี่ยนกั๋นเนาะ เปิ้นว่าหมู่เฮาผู้สูงอายุ เขาเจ้าว่าเฮาบ่ใจ้เฒ่าเถิบเนาะ เป๋นคนตี้มีประสบก๋ารณ์เนาะ ขนาดคนเปิ้นฮ้องว่าผู้เชี่ยวชาญชีวิตอี้นะ เขาเจ้าเปิงใจ๋ขนาด ถ้าบ่มีประสบก๋ารณ์จะฮ้องว่าเชี่ยวชาญได้จาใดเนาะ แต่เฮามีวิธีนะเจ้า เฮามีวิธีตี้จะอู้กับคนรุ่นใหม่นะ คนรุ่นใหม่กับรุ่นหลานเฮาเนี่ยเนาะ รุ่นลูกเฮาเนี่ยเนาะ หื้อเขาเข้าใจ๋เฮาเนาะ บ่ฮ้องเฮาว่ามนุษย์ป้าอี้นะ แล้วก็บ่ฮ้องเฮาว่า โอ้ คนเฒ่าอู้บ่ฮู้เรื่องอี้นะ เฮาจะอยู่ในโลกยุคเนี่ยได้อย่างเท่าเทียมนะเจ้า คนเฒ่าก็อู้กับละอ่อนฮู้เรื่องนะ ละอ่อนตี้ฟังรายก๋านอยู่ก็เข้าใจ๋ แล้วก็รับฟังนะ แล้วก็เสนอความคิดเห็นใหม่ๆ หื้อคนเฒ่าได้ตันสมัยได้นะเจ้า เปิ้นฮ้องว่าสร้างสัมพันธภาพ ซึ่งมันสำคัญนะเจ้า เปิ้นฮ้องว่าเฮาจะต้องหื้อความสำคัญเนาะ กับความสัมพันธ์ โดยเฉพาะอย่างยิ่งในครอบครัวเนาะ วันนี้ข้าเจ้ามีโอกาสดี อยากจะขอบคุณไปตี้ห้องสมุดลำปาง ต้องบอกว่าครูแจงของข้าเจ้าซึ่งเป๋นบรรณารักษ์นะเจ้า เปิ้นหื้อหนังสือดีข้าเจ้ามา จ๋นข้าเจ้าได้อ่านแล้วข้าเจ้าอดบ่ได้ก็นึกเถิงแฟนๆ ตี้อยู่ตางบ้านนะเจ้า ตี้เงี่ยหูฟังเอาละเนาะ อันบ่ายมานะ กิ๋นข้าวน้ำจ๋ำข้าวตอนแล้วก็จะเปิดฟังเพลง ฟังรายก๋านสื่อศิลป์ถิ่นล้านนาอี้เนาะ แล้วก็ล้ำเลยมาเถิงรายก๋านวิทยุลำปางอี้นะ ช่วงครอบครัวสุขสันต์ทุกวันจันทร์นี่นะเจ้า ข้าเจ้าก็ขอบพระคุณนะเจ้า เพราะฉะนั้นพอกึ๊ดเติงหาแล้วเนี่ยจะใด พอข้าเจ้าเห็นข้อความหนังสือเรื่องราวดีๆ ข้าเจ้าอยากเอามาสู่นะ เอามาสู่แฟนนะเจ้า เพราะฉะนั้นวันนี้มีรายก๋านพิเศษเจ้า ข้าเจ้าเปิงใจ๋ หนังสือนี่เป๋นหนังสือแปลนะเจ้า แต่เปิ้นแปลดีๆ เจ้า แปลเป๋นภาษาไทยเนาะ สละสลวย แล้วก็ฮู้เรื่องดี แต่ก่อนตี้จะฟังนะเจ้า ข้าเจ้าอยากหื้อต้านได้ฟังเพลงเนาะ ถ้าบ่ได้ขอมา คุณอาทิตย์ก็จะจัดหื้อนะเจ้า เดี๋ยวขอหื้อต้านได้คั่นรายก๋านเนาะ ก่อนตี้เฮาจะฟังนะเจ้า บทความแปลค่ะ ค่ะ อ๋อ ได้ยินเสียงโทรศัพท์โทรเข้ามา ยินดีนะเจ้า สวัสดีเจ้า เอ๋ สวัสดีจ้า โอ้ย เสียงหวาน สวัสดีค่ะ ฟัง โทรมาจากบ้านใดนะเจ้า โทรมาจากไอ้ แม่เมาะค่ะ แม่เมาะค่ะ เอ๊ะ เหมือนอย่างนึ่งเกยโทรเข้ามาเตื้อนึ่งเนาะ แม่เมาะนี่นะ ไม่เคยโทรค่ะ และโทรมารายก๋านอื่นพ่องก่อเจ้า เป็นโรคเดินไม่ได้ค่ะ อ๋อ โถ ขอ นอนติดเตียง นอนติดเตียงแต่ฟังรายก๋านได้นะเจ้าเนาะ ขอ จ้า จ้า เจ้า แล้วฟังรายก๋านนี่เป๋นครั้งแรกหรือเปล่าเจ้า ก็ลองโทรดู โอ้ น่ารัก ลองโทรดูจะติดไหม นั่น เจ้า ว่าคุณครูว่าเลี้ยงลูกยังไง เจ้า เจ้า โอ้ย คุณยายเลี้ยงลูก เจ้า น่าสนใจ๋ ลูกดีจังเลย โอ้ สาธุ สาธุ มีลูกกี่คนเจ้าคุณยาย สองคนค่ะ ค่ะ เปิ้น โอ้ เล่าหน่อยเต๊อะ สองคนนี่จะจายญิงและทำงานทำก๋านหยังและยัง ผู้ชายค่ะ โอ้โห ผู้ชาย ผู้ชายเป็นผู้หญิง ผู้หญิงเป็นผู้ชาย โอ้โห ธรรมดาเนาะ เปิ้นอยากเป๋นหยังก็ตวยใจ๋เปิ้นเนาะเจ้าเนาะ ค่ะ และอย่างคุณยายถึงบอกว่าพอใจ๋ ไปนอนโรงพยาบาล เจ้า ศูนย์มะเร็งอะนะ เจ้า เป๋นจะไดเจ้า ก็ผ่าสมองค่ะ อ๋อ เจ้า คนใดตี้ผ่าสมองคะ ป้านี่ค่ะ อ๋อ คุณยายเองเหรอคะ โอ้ จ้ะ ตอนนี้หาย ผ่าสมอง ตอนนี้หายแล้วเนาะ ลูกชายดูแล โอ้โห โอ้ ดีจริงๆ นี่เลย เนี่ย ดู โอ้โห สาธุ มีลูกกตัญญูเนาะ ตึงปกขึ้นลูกน่ะ จนว่าหมออะรักเลยอะ ค่ะ แล้วคุณยายเนี่ยจะได้หื้อเปิ้นเป๋นจะนี่เนี่ย ฮะ เราเลี้ยงลูก เลี้ยงลูกว่าจน ค่ะ พ่อแม่จน เจ้า พ่อไปนอก เจ้า แม่เกี่ยวถั่วรับจ้าง อ๋อ ทำงานเนาะ อยู่นี่เขาหุงข้าวไว้ โอ้ ผู้ชายนะ อ๋อ คุณยายเลี้ยงตั้งแต่น้อยๆ เลยเจ้า จ้า อ๋อ แล้วก็หื้อเปิ้นเยียะงานบ้านแม่นก่อเจ้า โอ้ ทำงานบ้าน ไฟดูดตาย อ๋อ เจ้า เจ้า มีเมียไม่เคยให้เมียซักเลย โอ้โห สุดยอด สุดยอดพ่อบ้านเนาะ ไม่ให้เมียซักผ้าซักผ่อน ทำหื้อหมด ซักรองเท้า ทำงานการไฟฟ้า เจ้า แต่ว่าหน้าตี้ซักผ้าซักเสื้อนี่ ก็ดูแลทำหื้อ อ๋อ เมียสบายเลยเนาะ โอ้ สร้างบ้านหมดไป 2 ล้านกว่านะ โอ้โห ดูสิ ขยันเนาะ โอ้โห เจ้า โอ้ ขยันจังเลย เจ้า ลูกชาย ค่ะ คุณยายพอจะบอกเคล็ดลับได้ก่อเจ้า ว่าเวลาเลี้ยงเนาะ ตี้เปิ้นอันดูแลเฮาใหญ่เติบใหญ่มาเลี้ยงเนี่ย คุณยายจับมีวิธีจะใดเจ้า มี คุณยายเดะบอก จะบอกให้เลี้ยงลูกจน เจ้า ทำ เราจน เจ้า เป็นคนอีสานนะ พ่อเขาว่า เจ้า พ่อ เจ้า ก็ทำงานการไฟฟ้า เจ้า แก หื้อจ้วยเหลือนะเจ้า บ่ได้หื้อ จ้วยเหลือ แม่ดีจังเลย อ๋อ เจ้า เนี่ยโชคดี ตัดฟืน อ๋อ เจ้า นั่นๆ ตัดฟืน กิ่งโพธิ์ กิ่งโพธิ์นะ เขาตัดลงมา เจ้า ลูกชายน่ะ เจ้า น้องบอย ชื่อบอย เจ้า น้องบอย เตรียมไว้ ยัด แสดงว่าชีวิตเปิ้นนี่ป้อแม่ขยันเนาะ ป้อแม่ทำ จ้ะ ทำหื้อดูเหมือนกับว่าลูกได้หันเนาะ ว่า เออ ป้อแม่ตุ๊กข์ก็ทำงานนะ อี้เนาะ แล้วเอาหื้อเปิ้นเยียะ จ้วยเยียะงานนั่นด้วย บ่ได้หื้ออันเป๋นคุณหนูคุณชายเนาะ จ้ะ เออ หื้อทำดี อ๋อ โอ้ แล้วเปิ้นดูแลคุณยายจ้าดดีเนาะเจ้าเนาะ เออ ถ้าคุณยายจะหื้อคุณยายอู้สักหนึ่งความสุขเนาะ ว่า หนึ่งประโยค หนึ่งความสุขถึงหลานเนาะ คุณยายอยากจะบอกหลานว่าใดเจ้า บอกเขา เขาบอก สมัยนี้มันสมัย ไม่แล้วยาย เออ ย่า เออ เปิ้นฮ้องย่า เป๋นย่า เจ้า ย่า เจ้า เออ สมัยใหม่แล้วย่า ไอ้อย่างเจอย่า เออ ยาย ลูกสาว เจ้า ก็ไม่ค่อยดูแลแม่ อ๋อ เจ้า แต่คนนี้ดูแลเนาะ เออ เออ คนเป๋นผู้ชายนี่ดูแล เจ้า หมอยังบอกว่า คุณยาย คุณยายไม่มีลูกสาวหรือวะ ไม่มีหรือ แต่คนนี้มาดูแทนนี่เหรอ เออ แทน คุณยายต้องปลื้ม ทำ เจ้า เขาทำไอ้ เจ้า เขาชอบทำโน่นทำนี่ ค่ะ ขยันเนาะ ทำไว้ให้แม่หมด เจ้า เปิ้นฮ้องว่าหมั่นตี๋นหมั่นมือ ก่อนเขาจะตายอะนะ เจ้า เจ้า ถ้าอย่างอั้น ข้าเจ้าอยากจะขอคุณยายจ้วยอวยพรหลานเนาะ ส่งข้าม ส่งมาตางอากาศเนาะ ปั๋นปอนหลานได้ก่อเจ้า ตี้ทำดีกับคุณยายอย่างเงี้ย ให้พรหลานได้ไหมคะ ได้ค่ะ เอาเลยค่ะ เชิญคุณยาย ให้พรหลานค่ะ เขาก็บวชให้ยายเนาะ เจ้า เออ สมมุติว่า ก่อนเขาจะตายอะ เจ้า เจ้า เขาบวช เขาอะไร คุณยาย ขอให้ ปั๋นปอนเลยเจ้า เออ เดี๋ยวจะหมดเงินเนาะ เอ้ย ยาย น่าฮักแต่ว่าคุณยาย เจ้า เจ้า บ่เป๋นหยังเจ้า ข้าเจ้าฮู้ว่า ยายหาไม่ได้ เจ้า บ่เป๋นหยัง หมู่เฮาตี้ฟังรายก๋านอยู่ก็ขอส่งใจ๋นะคะ คุณยาย ว่าคุณยายมีบุญแต๊เน่อเนาะ อายุยืน เนาะ เนาะ ขนาดคนข้างบ้านนะ เขาไปรับลูกเขาอะ เจ้า ลูกเราสองคนเนี่ย เจ้า วางหนังสือ บอกไม่ดูว่าหนู ฉันเป็นครูเลยว่า เจ้า ยกมือไหว้ เจ้า นั่น โอ้ เราบอกว่า เราเป็นคนจน เจ้า สอนรับลูกอะนะ นี่เป๋นหลักก๋านเนาะ เราเป็นคนจน เจ้า ต้องหื้อเขาฮู้ตั๋วเนาะ นะ แต่ก็หมั่นอยู่ เขาก็เลยรู้ตั๋ว เขาเลี้ยงลูกเขา เจ้า โอ้ เขาสร้างบ้านเขา เออ ถ้าหากว่า คุณน้า ค่ะ เจ้า คุณน้ากิ่งแก้วเหรอ อ๋อ เจ้า ตี้เปิ้นเป๋นแฟนรายก๋านนี้เนาะ เจ้า ฮู้จักกั๋นเลยเจ้า อยากให้มาดูบ้านเลยนะ โอ้ เจ้า คุณยายค่ะ คุณยายจื้อยายหยังนี่ คุณย่า คุณย่าหยังเนี่ย จากแม่เมาะเนี่ย คุณย่า ค่ะ คุณย่า ย่าต้อยค่ะ ย่าต้อย เจ้า ขอบคุณจัดนักเน่อ คุณยายทำหื้อรายก๋านนี้มีสีสัน แล้วก็อุตส่าห์สละทุนทรัพย์เนาะ โทรศัพท์เข้ามา ทำหื้อรายก๋านนี้มีชีวิตชีวา วันหน้าวันต๋าโทรเข้ามาแหมเน่อเจ้า เน่อเจ้า เดี๋ยวก็ลืมอ่ะ เออ เดี๋ยวก็ลืม เออ ต้อง น้าต้องบอก เจ้า บอกเบอร์โทร อ๋อ เจ้า เจ้า เป็นคนที่จำง่าย ค่ะ ค่ะ คราวหน้า อันนี้ก็จำเอานะเนี่ย เจ้า เจ้า โอ้โห ยอดเยี่ยมเลย ขนาดนอนอยู่บนเตียง ข้าเจ้าบอก 054224556 ตังยาว คุณยาย คุณย่าจ๋ำได้เนาะ โอ้โห ขอบคุณจ้าดนักนะเจ้า จ๋ำได้ค่ะ ค่ะ แล้วก็โทรเข้ามาในรายการอีกนะคะ ทุกวันจันทร์นะคะ วันนี้ต้องขอบพระคุณนะคะ ที่กรุณาโทรเข้ามาคุยกัน ขอบคุณมาก โทร ค่ะ ลองโทรมาคุย เจ้า เผื่อจะสงสาร สงสาร พรุ่งนี้ก็ต้องไปหาหมอ เจ้า ขอหื้อหายนะเจ้า หายเจ็บหายไข้ ลุกขึ้นได้เดินตั๋วปลิวนะคะ สวัสดีค่ะ จ้า เจ้า สวัสดีเจ้า คุณย่าต้อย รักหมารักแมวนะ เจ้า รักหมารักแมวจังเลย จ้า บอกสอนลูก ลูกเอ้ย เลี้ยงไว้เถอะแมวนั่นน่ะ นั่นน่ะ มีเมตตา แมวมาหาหมามาถูก เจ้า ลูกสาวเลยถูกหวยเลย เอาฟังไว้เน่อ แมวมาหาหมามาสู่ อย่าไปไล่เขา อย่าไปทำร้ายเขานะเจ้า แล้วโชคดีจะมาตาม ต้องขอขอบคุณคุณย่าต้อยวันนี้ ต้องขออนุญาตนะคะ สวัสดีนะเจ้า สวัสดี เออ ลืมถามชื่อ ชื่ออะไร ป้าพิมพ์ค่ะ ป้าพิมพ์ค่ะ ป้าพิมพ์เหรอ จ้า จ้า ขอบคุณยายต้อยค่ะ สวัสดีค่ะ สวัสดีค่ะ โอ๊ย ตาย ต้องจดไว้เลยเจ้า คุณยายต้อยน่าฮักจัดนัก แสดงว่าเปิ้นมีความภูมิใจ๋ในชีวิตตี้ได้เลี้ยงลูก แล้วก็หลาน แล้วหลานดีแต๊เน้อนะเจ้า ดูแลขนาดคุณหมอเนี่ยชมออกปากเลยนะคะ ว่าหลานเนี่ยมาดีจะนี่เองนะเจ้า โอ้ ข้าเจ้าก็บอกว่า ต้านมีเคล็ดนะเจ้า ตี้บอกว่าต้องบ่หื้อลูกฟุ้งเฟ้อเนาะ จ๋นก็ต้องว่าจ๋น แล้วก็ต้องจ้วยกั๋น แล้วก็ทำมาหากิ๋นนะเจ้า แล้วก็หื้อทำงาน นี่ ทำงานบ้าน อันนี้สำคัญนะเจ้า ตี้ลูกหลานเฮาจะเป๋นคนดีมีห่างนี่นะ ต้องเยียะก๋านจ้าง ทำงานบ้าน บ่ใจ้ว่าจะหื้ออัน ทำหื้อหมด หื้อสะอาด หื้อหยัง หื้อทำจ้างเจ้า ถ้ามันหมด มันบ่เกลี้ยง เฮาก็มาลื้มเอาได้ แต่พอเขาใหญ่ขึ้น เขาก็จะเยียะขึ้นได้จ้างนะเจ้า แล้วก็จะมีทำได้ดีด้วยนะเจ้า โอ้ สุดยอดเลยนะคะ โอ้ วันนี้แทบอู้บ่ออกเลย ขอบคุณคุณย่าต้อยแห่งแม่เมาะนะเจ้า ถ้าจะปบกั๋นก็โทรเข้ามาทุกวันจันทร์นะเจ้า คุณย่าเก่งๆ เนาะ ฟังเสียงดูแล้วก็ต้องอายุนักอะเจ้า แต่บอกเบอร์โทรศัพท์คุณย่าว่าบ่ได้จดนะ จ๋ำเอานะ ค่ะ ค่ะ ขอบพระคุณมากนะคะ ตี้โทรมา โอ้ บ่ต้องฟังเพลงอะ ปี้อาทิตย์เจ้า บ่ต้องฟังเพลงละ ได้คุยกับคุณย่าอิ่มใจ๋ละเนาะ ถ้าท่านใดโทรเข้ามา ข้าเจ้าก็จะโทรคุยกับท่านนะคะ เพราะว่าเป๋นเรื่องหลักเนาะ เนี่ย เอามาแชร์กั๋นจะนี่นะเจ้า ตี้สำคัญจับหลักได้ว่า คุณย่าเนาะ คุณย่าต้อยเนี่ย เปิ้นจะอู้กับข้าเจ้าอย่างอู้ดีๆ เนาะ ข้าเจ้ากึ๊ดว่าท่านจะต้องเป๋นคนตี้สุภาพ อู้จ๋าหวาน อู้จ๋าดีกับลูกกับหลานเนาะ โดยเฉพาะกับหลานนะ แล้วเปิ้นฮ้องว่าเป๋นคนมีปิยวาจาเนาะ แล้วเข้าใจ๋สอนเนาะ เรื่องร่ำเรื่องรวยบ่ใจ้สำคัญ แต่สำคัญคือสร้างเขา หื้อเขาทำงานเป๋นนะเจ้า โอ้ ดีจัดนักเลย ข้าเจ้าขอบคุณ ขอบคุณคุณย่านะเจ้า ตี้ยืนยันว่าหื้อทำงานบ้าน เพราะว่าวิธีก๋านในก๋านสร้างละอ่อนนะเจ้า ก็คือตั้งแต่กิ๋นนะ คือต้องอยู่กับเขาใน ต้องดูเขาในเรื่องกิ๋น นอน เอ้ยนะเจ้า กอด เล่นนะ เล่นตวยนะเจ้า เล่านิทาน ทำงานบ้าน และให้ช่วยตัวเอง เนี่ย สิ่งหนึ่งตี้คุณย่าต้อยทำก็คือให้ช่วยทำงานบ้านนะเจ้าเนาะ โอ้ ขอบคุณนะมากนะเจ้า โอ้ย ยังมีเวลาเหลือ ข้าเจ้าก็เลยอยากจะหื้อเห็นว่า ครอบครัวนี่มีอิทธิพลนะเจ้า อันนี้ดีตั้งแต่ย่านะเจ้า มาตี้หลานนะเจ้า เออ มาตี้ลูกก่อน แล้วก็ดีไปถึงหลาน เฒ่ามาขนาดนอนติดเตียงเนี่ย บ่ต้องไปอยู่สถานดูแลคนชรานะเจ้า ลูกหลานเนี่ยดูแลหื้อเนาะ ดีมาก ชนิดคุณหมอชมเชยเลยนะเจ้า ข้าเจ้าก็เลยเห็นเรื่องของครอบครัวอีกเรื่องหนึ่ง ตี้น่าจะเอามาถ่ายทอด ตี้ข้าเจ้าเล่าว่าเป๋นกับหนังสือแปลนะเจ้า จากหนังสือดีนะเจ้า เรื่องหนึ่งคือเรื่องโรงละครของครอบครัว มันเป๋นจาใดฮะ โรงละครของครอบครัว ข้าเจ้าจะขออนุญาตถ่ายทอดหื้อฟังในวันนี้นะเจ้า เมื่อพ่อแม่ต้องจัดฉากเพื่อเตรียมความพร้อมให้ลูก ไม่มีอะไรจะเหมาะไปกว่าชีวิตคู่ที่ดี ต้องขอบคุณคนตี้เขียนเรื่องนี้นะเจ้า เปิ้นเป๋นฝรั่งเจ้า ชื่อคุณคริสเตียน ฟิชเชอร์ ฟิสเซอร์เจ้า ขอโทษ คุณคริสเตียน ฟิสเซอร์ กายนะ เปิ้นเขียนว่า เชคสเปียร์พูดถูกที่ว่าโลกคือละครโรงใหญ่ และก็อย่างที่นักบำบัดชีวิตคู่และครอบครัวกล่าวว่า คุณคือตัวละคร และเวทีคือครอบครัวของคุณนั่นเอง เพราะลูกๆ จะมองเห็นทุกอย่างบนเวทีนั้น การแสดงต่อคู่สมรสไม่ว่าจะดีหรือร้าย เช่น การตัดสินใจ ความขัดแย้ง และการแสดงความรัก จะค่อยๆ หล่อหลอมสิ่งที่เรียกว่าต้นแบบแห่งความใกล้ชิดในตัวลูก ผู้แต่งหนังสือชาวอังกฤษกล่าวว่า มีงานวิจัยยืนยันว่าต้นแบบของความใกล้ชิดนี้จะฝังใจลูกตลอดไป ชีวิตคู่ที่มีปัญหาอาจทำให้ลูกๆ มีปัญหาทางพฤติกรรมหรือสุขภาพ เช่น น้ำหนักเพิ่ม หรือปวดศีรษะ เขาได้กล่าวว่า นอกจากนี้การเรียนของเด็กอาจจะตกต่ำ และบุคลิกภาพของเด็กจะเปลี่ยนไป นี่นะเจ้า นี่คือคุณหมายถึงป้อกับแม่นะเจ้า คือตัวละคร และเวทีคือครอบครัว การกระทำของป้อกับแม่ทุกอย่างอยู่ในสายต๋าของลูก นอกจากอยู่ในสายต๋า แม้แต่กำอู้เสียงตี้แว่วมา ก็บันทึกไว้ในหัวของลูก นอกจากนั้นปัญหาครอบครัวจะติดตัวเด็กไปจนโต ลูกอาจดำเนินรอยตามความล้มเหลวของพ่อแม่ และสืบทอดต่อไปยังลูกหลานรุ่นแล้วรุ่นเล่า นักบำบัดชีวิตคู่และครอบครัวอธิบาย ส่วนเด็กที่มาจากครอบครัวอบอุ่น มักจะมีสุขภาพดี ตลอดจนมีความสามารถทั้งด้านสังคมและการศึกษา ผู้เชี่ยวชาญและผู้ที่เป็นพ่อแม่ต่างยอมรับว่า พื้นฐานของชีวิตคู่ที่ดี คือการเคารพซึ่งกันและกัน สิ่งสำคัญคือ เราต้องไม่หักหน้ากันเองต่อหน้าลูกๆ แม่คนหนึ่งกล่าว เธอกับสามีจะดึงอีกฝ่ายหนึ่งออกไปคุยในเรื่องที่ขัดแย้งเป็นการส่วนตัว แทนที่จะทะเลาะกันต่อหน้าลูก และทางที่ดีควรเก็บคำวิพากษ์วิจารณ์ไว้ก่อน หลายครั้งที่ฉันคิดว่าสามีรุนแรงกับลูกชายมากไป แม่คนหนึ่งพูดขึ้น แต่ฉันก็ปล่อยให้เขาจัดการ พอเราอยู่กันตามลำพัง จึงบอกเขาว่า ฉันคิดอย่างไร นี่ ป้อแม่เปิ้นเคารพกั๋นนะเจ้า เปิ้นบ่มาผิดหัวกั๋นต่อหน้าลูกนะ บอก เธออู้อย่างอั้นกับลูกได้จาใด อี้นะ เอาล่ะ ลูกก็ชักงงเนาะ เอ๊ะ ป้อว่าอย่าง แม่ว่าอย่าง อันนี้สร้างความสับสนนะเจ้า แต่ในหนังสือเล่มนี้นะ เปิ้นบอกว่า ควรเก็บคำวิพากษ์วิจารณ์ไว้ก่อนนะเจ้า ปล่อยให้เขาจัดการ พอเราอยู่กันตามลำพัง จึงบอกเขาว่า เราคิดอย่างไร นี่เป็นวิธีการนะจ๊ะ ผู้เขียนยังบอกให้พ่อแม่ระมัดระวังเกี่ยวกับเวลาและสถานที่ยามระเบิดอารมณ์ในเรื่องจุดอ่อนของอีกฝ่าย บางคนบ่นเรื่องคู่ครองให้เพื่อนหรือญาติฟังทางโทรศัพท์ โดยไม่รู้ว่าลูกๆ กำลังฟังอยู่ เธออธิบาย สามีและภรรยาควรมีความเป็นผู้ใหญ่มากพอ ที่จะตระหนักว่าการเคารพซึ่งกันและกันนั้นสำคัญ สำคัญกว่าการเอาชนะเล็กๆ น้อยๆ ลองสังเกตสายตาลูกๆ ซึ่งจะสะท้อนได้เป็นอย่างดี ถึงชีวิตคู่ของคุณทั้งสอง และพึงคิดเสมอว่า คุณอยากสอนให้ลูกปฏิบัติต่อเพศตรงกันข้ามอย่างไร เผชิญความท้าทาย หรือควบคุมอารมณ์ตนเองอย่างไร เราเติบโตท่ามกลางความแตกต่าง เมื่อสามีภรรยาให้โอกาสอีกฝ่ายได้แสดงความคิดเห็นที่แตกต่าง เด็กๆ ก็จะเรียนรู้กันเอง นักบำบัดชีวิตคู่และครอบครัวกล่าว ยกตัวอย่างครอบครัวหนึ่ง ที่พ่อแม่ไม่เคยอธิบายว่าทำไมจึงตัดสินใจเช่นนี้ แต่ลูกก็เรียนรู้ตั้งแต่ยังเด็ก เมื่อโตขึ้นลูกจะซึมซับเทคนิคการตัดสินใจจากพ่อแม่ เช่น เมื่อได้ยินพ่อแม่ปรึกษากันว่าจะไปเที่ยวที่ไหน เมื่อไหร่ เด็กก็จะเรียนรู้เรื่องการวางแผน และการประนีประนอม บางครั้งการจัดการกับชีวิตประจำวัน ทำให้เกิดการโต้เถียงที่เผ็ดร้อนขึ้นได้ แต่ความขัดแย้งอาจเป็นโอกาสทองสำหรับลูกๆ ในการเรียนรู้ หากการกระทำนั้นเหมาะสม ไม่ว่าคุณจะโต้เถียงกันเรื่องความวุ่นวายในชีวิตประจำวัน หรือการตัดสินใจที่เปลี่ยนแปลงชีวิต วิธีการที่คุณโต้เถียงมีบทบาทสำคัญที่สุด วิธีที่ดีสำหรับการรับฟัง วิธีที่ดีคือการรับฟัง และแสดงจุดยืนของตนโดยไม่ริดรอนสิทธิของอีกฝ่าย เขากล่าวแนะนำ เมื่อเห็นพ่อแม่ทำเช่นนั้น เด็กๆ ก็จะไม่รู้สึกกลัวความคิดเห็นที่ไม่เหมือนกัน เพราะรู้ว่าความแตกต่างไม่ใช่เรื่องเสียหาย จริงๆ แล้ว เด็กที่เรียนรู้การโต้แย้งอย่างมีวัฒนธรรมจากผู้ใหญ่ในบ้าน จะต่อสู้กับชีวิตนอกบ้านได้พร้อมกว่า เราไม่จำเป็นต้องแกล้งทำเห็นพ้องเสมอนะ หมายความว่าผัวเมียกั๋นเนี่ย บ่ต้องเออออ ว่าไหนว่ากั๋น ว่าขวาไปขวา ว่าซ้ายไปซ้ายนะเจ้า อันนี้ฝรั่งเปิ้นบอกว่า เราไม่จำเป็นต้องแกล้งทำเป็นเห็นพ้องกันเสมอไป ตราบใดที่เราแก้ปัญหาได้ ก็ถือว่าใช้ได้ การให้ลูกรู้เห็นกระบวนการนี้ จะทำให้เขาเรียนรู้วิธีที่จะปฏิบัติต่อเพื่อนที่โรงเรียน หรือกับพี่น้อง ลูกๆ จะเรียนรู้ทักษะการต่อรอง การประนีประนอม การฟัง และการเคารพผู้อื่น นักจิตวิทยากล่าว หลังการโต้เถียง พ่อแม่ไม่ควรอายที่จะแสดงความรัก หรือทำดีเป็นการชดเชย อันนี้ข้าเจ้าขอทวนนะเจ้า หลังการโต้แย้ง พ่อแม่ไม่ควรอายที่จะแสดงความรัก หรือทำดีเป็นการชดเชย เด็กจำเป็นต้องรู้ว่าพ่อแม่รักกัน และมีความสัมพันธ์ที่ดีต่อกัน นักจิตวิทยากล่าว การจุมพิต โอบกอด หรือกล่าวคำชมเชย จะช่วยทะนุถนอมความสัมพันธ์ของคุณทั้งสอง ขณะเดียวกัน ก็ช่วยให้ลูกของเรามีพัฒนาการด้านอารมณ์ที่ดี บางครั้ง การที่มีเด็กอยู่ด้วยในเวลาที่ต้องพยายามประคองอารมณ์ ก็อาจจะไม่เหมาะสมนัก อันนี้เปิ้นคงหมายความว่า ถ้าหากมันอยู่ในสถานการณ์ที่มันเครียดรุนแรงนะเจ้า ก็บ่น่าจะหื้อละอ่อนอยู่ด้วยในขณะนั้น ข้าเจ้าขอย้อนแหมกำนะเจ้า บางครั้งการมีเด็กอยู่ด้วยในเวลาที่ต้องพยายามประคองอารมณ์ ก็อาจไม่เหมาะสมนัก คนเราย่อมอยากมีโอกาสที่จะพูดคุยกัน โดยไม่ต้องพะวงว่าจะต้องเป็นตัวอย่างที่ดีให้ลูกๆ นี่นะ เปิ้นก็มีข้อแม้นะเจ้า หมายความว่าเฮาผัวเมียกั๋นเนี่ย ถ้ามันรุนแรงแล้วจะต้อง มันเริ่มอารมณ์มันขึ้นน่ะ ก็บ่จ๋ำเป๋นตี้จะต้องหื้อลูกมามีส่วนด้วยนะเจ้า เพราะว่าบางทีมันต้องอู้กั๋นหื้อแห้งนี่นะ มันผัวเมียกั๋นเนาะ ต้องอู้กั๋นหื้อแห้ง เฮาก็บ่จ๋ำเป๋นว่า โอ้ย จะต้องเอาลูกมาฟังตวย มันจะได้เฮียนฮู้ อย่างนี้นะเจ้า เปิ้น เฮาต้องดูนะเจ้าเนาะ ถ้าชีวิตคู่ของคุณไม่สมบูรณ์ ก็ยังไม่สายเกินไปที่จะแก้ไข ปรับปรุง ชีวิตคู่ที่ไม่ราบรื่น จะกระทบจิตใจเรื่อยไป จนแม้ลูกจะโตเป็นนักศึกษามหาวิทยาลัยแล้ว นอกจากจะเปลี่ยนแปลงชีวิตคู่ให้ดีขึ้น พ่อแม่ยังสามารถชดเชยช่วงเวลาที่เคยมีปัญหา ด้วยการสร้างสัมพันธภาพใหม่ที่มีคุณค่า ซึ่งจะมีส่วนช่วยให้ลูกเป็นคนอดทนและมีความหวัง รวมทั้งเข้มแข็งเมื่อเติบโตเป็นผู้ใหญ่ โอ้โห ท่านชอบบทความตี้ข้าเจ้าเอามาอ่านก่อ บางที ส่วนมากข้าเจ้าก็จะเอาเรื่องว่าป้อแม่จะเลี้ยงลูกจาใดเนาะ จะเข้าใจ๋ลูกจาใด จะพัฒนาลูกจาใด แต่วันนี้เอาเรื่องของก๋านทำตั๋วของคนตี้เป๋นป้อกับแม่และอยู่ด้วยกั๋นนะเจ้า แน่นอนชีวิตคู่มันต้องมีกระทบกระทั่งกั๋นพ่อง เหมือนลิ้นกับฟันนะเจ้า และบทความอันเนี้ยบอกเฮา ชี้หื้อเฮาหันว่า ในยามตี้ลิ้นกับฟันกระทบกั๋นนั้นนะเจ้า มันเป๋นจังหวะตี้ดีตี้เฮาจะควบคุมอารมณ์เนาะ และในขณะตี้มีลูกอยู่เนี่ย ค่อยทีถ้อยอาศัย แล้วก็พยายามประนีประนอมนะเจ้า แล้วลูกจะเฮียนฮู้เจ้า เรื่องอย่างอี้เขาจะฮู้จากใผเล่า มันบ่ใจ้มีตี้โฮงเฮียนเนาะ เขาก็จะเฮียนฮู้จากป้อและแม่ ซึ่งจะเป๋นตั๋วอย่างของก๋านสร้างสัมพันธภาพที่ดีนั่นเองนะเจ้าเนาะ โอ้ หนังสือนี่ต้องขอขอบคุณมากนะเจ้า กึ๊ดว่ามันจะเป๋นตั๋วอย่างของก๋านทำหื้อครอบครัวนี่เข้มแข็งขึ้น ท่านชอบหรือบ่ชอบจาใดกับบทความตี้ข้าเจ้าไปคัดสรรมานี่นะเจ้า ท่านบอกข้าเจ้าได้เน่อ เพราะว่ามันจะทำหื้อท่านแฮปปี้ แล้วมีความสุข แล้วก็เอาไปใจ๊ได้อี้นะเจ้า สำหรับวันนี้นะ เล่าไว้ก็เหลือ 4 นาที บ่เป๋นหยังเจ้า เฮาก็จะปบกั๋นได้ทุกวันจันทร์นะเจ้า หลังข่าวบ่าย 3 นะเจ้า โดยประมาณก็จะ 50 นาที 45 นาที 50 นาที เรื่องราวเกี่ยวกับครอบครัว แล้วก็ข้าเจ้าต้องขอบคุณคุณย่าต้อยจากแม่เมาะจาดนักนะเจ้า ตี้วันนี้กรุณาโทรเข้ามา เนี่ยเจ้า ข้าเจ้าอยากหื้อท่านได้ร่วมเป๋นเจ้าของรายก๋านตวยกั๋น เพื่อสร้างครอบครัวสุขสันต์นะเจ้า สำหรับวันนี้ข้าเจ้าพิมธิดา ดีบุคำ ก็ต้องขออนุญาตอำลาท่านไปก่อนด้วยเวลาหมด หมดเวลาเหียแล้ว ปบกั๋นวันจันทร์หน้านะเจ้า บ่าย 3 โมงเจ้า สวัสดีเจ้า รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 16 นาฬิกา หลังข่าว ถึง 17 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์ ทุกวัน